기침이 계속 나올 때 어떻게 하면 좋을까? 첫 번째로 배를 따뜻하게 해주면 좋다. 가슴 위에 핫팩을 올려놓고 누워서 유튜브를 보자. 두 번째로 따뜻한 물을 많이 마셔라. 항상 입안과 목을 따뜻하게 하는 거지. 마지막으로 마스크를 사용하여 코와 기관지의 습도를 유지하는 거야. 가습기 사용이 좋지만 가습기가 없다면 마스크를 사용하는 거야. 이렇게 하면 기침 조금이라도 빨리 멈춘대.